어, 이게 이제 스크린 덕인데, 이렇게 큰 나무들은 가운데를 한 번에 뿌개려고 하면, 지금 트랙터가 제가 지금 RPM을 최저 속도로 놓았거든요. 이런 경우에는 이제 아무래도 무리가 가겠죠. 그렇다면 이것을 한 4번 정도 벗긴다고 생각하고 이 끝부분부터 이 끝부분부터 이제 시작을 해야 됩니다. 이렇게 들어가죠? 들어가죠? 분명하게 트랙터가 벌벌벌. 네, 이런 식으로 벗겨내듯이 이렇게 해야 됩니다. 지금 제가 혼자서 하기 때문에 이 동영상을 잘 못 찍겠어요. 그리고 다시 이제 이거하고 이제 서서히 해야 되겠죠. 지금 성능 자체는 지금 RPM을 최저 속도로 놓고 하는데 뭐 위험하진 않고 막 끼어버릴 수도 있으니까 이게 도끼 하나 갖다 놓고 제가 지금 잠깐 했는데 이걸 다 뿌겠어요. 저기 있는 거 저렇게 큰 것들. 요령을 알았으니까 이제 시작을 해봐야죠.